네, 안녕하십니까, 설리공구입니다. 오늘은 메타셀 제품의 효과음을 조절하는 방법에 대해서 알아보도록 하겠습니다. 스타트 버튼을 누르게 되면 이렇게 이런 식으로 안내 효과음이 나타나게 됩니다. 요 볼륨이 크고 작게 조절이 가능한데 어떻게 조절하는지 한번 알아보도록 하겠습니다. 일단 스타트 버튼을 누르고 비밀번호를 입력해서 문을 열어야 됩니다. 그리고 난 후 뒤에 보면 이렇게 버튼이 3개가 있습니다. 위에 있는 S 버튼을 3초간 길게 누르게 되면 디지털 패널에 SET이라는 메시지가 나타납니다. 그때 한 번 더 누르게 되면 지문 등록 및 삭제, 거기에서 한 번 더 누르게 되면 볼륨 조절이 나옵니다. 자, 한번 해보겠습니다. 이렇게 3초간 길게 누르게 되면 앞에 이렇게 SET라고 뜹니다. 이때 한 번 더 누르게 됩니다. 그러면 한번 지문 설정이 나오고 여기서 한 번 더 누르게 되면 볼륨 조절이 나옵니다. 지금은 원하는 크기가 3번으로 되어 있기 때문에 7번을 누르게 되면 좀 더 크게 되고 1번을 누르게 되면 좀 작게 되죠. 이렇게 완전히 없애려고 하면 0번을 누르면 됩니다. 지금 3번으로 한번 테스트 해보고 스타트를 누르면 세팅이 됩니다. 이렇게 사용하시면 됩니다. 감사합니다.